హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ బ్లాగ్ ఏంటంటే మేము మా పిల్లలతో కలిసి ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళాము. యాక్చువల్గా షాపింగ్ వెళ్ళాము, ఇంకా లంచ్ టైం అవ్వడం వల్ల సో అదే మాల్లో ఉన్న ఈ ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళాము. ఇది మహారాజా ఎక్స్ప్రెస్ ట్రైన్ రెస్టారెంట్ అంట. సో పిల్లలతో కలిసి అయితే వెళ్ళాము. అంటే ట్రైన్లో ఆ ఫుడ్ రావడం అలా పిల్లలు ఎంజాయ్ చేస్తారు కదా అని చెప్పేసి ఈ రెస్టారెంట్కి అయితే వెళ్ళాము. ఈ రెస్టారెంట్లో అయితే పిల్లలు ఆడుకోవడానికి కూడా, అంటే మనం ఆర్డర్ పెడతాం కదా, టైం తీసుకుంటుంది కదా, సో మనల్ని పిల్లలు ఇరిటేట్ చేయకుండా ఉండడానికి కూడా ఇక్కడ పిల్లలకు కావాల్సిన టాయ్స్, ప్లే జోన్ కూడా అరేంజ్ చేశారనమాట. సో మా పిల్లలతో కలిసి మేము ఏమేమి తిన్నాము, పిల్లలు ఎలా ఎంజాయ్ చేశారనేది ఈ వీడియోలో చూడండి. థ్యాంక్ యూ.